오케이. 그래서 자, 이거 시험 쳐서 내세요, 이제. 이거요. 답은 여기 있습니다. 이거 공부하고 나서 이거 시험 치면 돼요. 그러면 되는 거예요? 제가 하면 돼요? 네. 이거 공부하고 나서 이거 해서 내세요. 만한 문제. 됐습니까? 다음 주 월요일까지. 됐습니까? 오케이. 니들 또 까먹을 테니까 카톡 보내놔야 될것 같은데? 오케이. 다시 잡아오면 되지 뭐. 됐습니까? 오케이. 자, 일단 패턴 예보. 오케이, 셔플 풀고. 그래서 지인이부터 가보자. I've decided 해야 되겠죠. I've decided to buy a new car. I've decided to buy a new car. 오케이, 그래서 나는 결심을 했다. I've decided 무엇을? Buy a new car. 새로운 차 구입하는 것을. I've decided 결정했다. 오늘 패턴은 I've decided to 뒤에 하다시를 넣는 패턴입니다. I've decided to 뒤에 뭐뭐 하다가 오면 뭐뭐 하기로 결심했다라는 얘기를 할때쓸 수가 있다. 오케이, 계속해서. I've decided to quit the job. I've decided to quit my job. 그러니까, 오케이, 수능 치고 왔어? 왜 이렇게 늦었어? 오케이, I've decided to quit the job. I've decided to quit my job. 오케이, 그 다음 계속해서, 난글 전체를 다시 쓰기로 결심했어. I'm decided to rewrite the whole essay. Good, so I've decided to rewrite the whole essay. 뭐라고요? I've decided to rewrite whole whole essay. essay. 아이고, 왜안 돼? I've decided to rewrite the whole essay. I've decided to rewrite the whole essay. I've decided to rewrite the whole essay. Okay, rewrite의 뜻이 뭐냐, whole이 무슨 뜻이냐, 뭐 essay가 뭐냐 이런 것들 알아두면 되겠죠. Okay, 그럼 계속해서 난새 동네로 이사 가기로 결심했어. I've decided to move to a new town. I've decided to move to a new town. 뭐라고요? I've decided to move to a new town. 오케이, 계속해서. I decided to go to vacation Next to work. 오케이, 이상하다. 우리 휴가가 뭐라고? Vacation? 베지케이션 온 거야? 베지케이션? 베지터블? 이건 베지터블이요. 휴가가 소리를 정확하게 기억을 안 하고 있으니까 쓰는 것도 틀리죠. 오케이, 그래서 뭐죠? 이거 문장이에요. Yeah. Okay, 뭐라고요? I decided to go to I've decided to go on a vacation next week. I've decided to go on a vacation next week. 뭐라고요? I decided to go to vacation next week. Go on a vacation. 나같이 I've decided to go on a vacation next week. I've decided to go on a vacation next week. I've decided to go on a vacation next week. 계속해서 난 휴학하기로 했어. Take a
break from school. 그렇죠. 오케이. 다 같이 I've decided to take a break from school. I've decided to take a break from school. I've decided to take a break from school. 오케이. 여러분들 대학생 되면 take a break from school 할 수도 있죠. 오케이. 그 다음 계속해서 얘는 뭐죠? 다 같이 quit. Quit. 그래서 나는 내 일을 때려치우기로 했어. I quit my job. Quit my job. Okay. 그 다음에 나는 글 전체를 다시 쓰기로 했어. I decided to write the whole essay. 그렇죠. 그래서 전체가 뭐고? Whole. Okay. 그 다음에 글짓기가 essay. Essay. 오케이. 그 다음에 나는 새로운 동네로 이사가게 됐어. New town. 그렇죠. I decided to move to new town. 새로운 동네는 그래서 new town. New town. 오케이. 그 다음에 나는 다음 주에 휴가 가기로 했어. I decided to go on a vacation. 그래서 휴가 가다 go on a vacation. Go on a vacation. Go to a vacation이 아니고요. 휴가로 가는 게 아니고 휴가라는 어떤 장소가 있으면 go to a vacation이겠지만 go on a vacation 휴가라는 장소는 없죠. 학교 가다는 뭐예요? 학교 가다. 있습니까? 휴가 가다는 go on a vacation이야. 오케이. 소풍 가다는 뭐예요? Go on a picnic. 오케이. 그 다음에 다음 주에는 뭐였더라? Next week. Next week. 오케이. Okay, 그 다음에 뭐뭐를 아 누구지? 아 뭐뭐를 잠깐 쉬다. take a break from. 그래서 나는 잠깐 동안 휴학하기로 했어가 뭐였더라? From school. 오케이. 잘했고요. 다음 계속해서 조정 단어 예문. 자, 그리고 지민아, 뭐 네가 늦게 와서 못 들었겠지만 다시 얘기하면 이거 공부하고 나서요 이거 시험 칩니다. 그니까 오케이. 여보세요. 어, 내 좀 이따 전화해 줄게. 자, 얘를 다 공부하고 나면 여기에 있는 답이 다 있습니다. 됐습니까? 그러니까 얘 공부하고 나서 얘는 주관식 시험지예요. 됐습니까? 타이핑해서 넣으면 돼요, 답을. 알겠습니까? 43문제니까 조금 시간은 걸릴 거야. 됐습니까? 하지만 긴 단어를 쓰는 게 아니기 때문에. 됐습니까? 주로 뭐 I를 쓸 거냐, 뭐 my를 쓸 거냐, me를 쓸 거냐 이겁니다. 오케이. 그게 인칭 대명사니까. 5차 나면 틀린 거예요? 예, 5차 나면 틀리죠. 맞습니까? 오케이. 또 뭐 U를 5차 날 일 있나요? U타 뭐 이런 거 없잖아. 그렇죠. 있습니까? 오케이. 오케이. 자, 계속해서 아 이렇게 하겠네. 예문 안 돼요? 예? 왜요? 제가 예문을 못했어요. 예문 안 했습니까? 오케이. 그래서 May I sit here 아닐까요? 오케이. 그래서 제가 여기 좀 앉아도 될까요? May I sit here? May I sit here? 오케이. 그 다음에 나는 뭐 했어? 여기 지금 전부 다 하다시죠, 전부 다. 어디에? In a big house에. I am very rich. 나 엄청 부자래. I live. 됐습니까? 나는 큰 집에 살아. I live in a big house. 나 엄청 부자야. I'm very rich. 오케이. 이런 사람 좀 짜증나고 재수없죠, 그쵸? 우리 집 되게 커. 그쵸? 나 부자야, 이 집안. 그쵸. 맞습니까? 네. 하여튼 얘는 속물. 그 다음에 my friend가 does not Korean very well 한답니다. 네, 내 친구가 외국에서 왔나봐요. 그렇죠. 그래서 내 친구는 한국어를 매우 잘하지는 못한다. My friend does not speak Korean very well. 맞습니까? 그 다음에 she will move in New York at noon. 그녀는 낮 12시에 네. 어디에 뉴욕에 뭐 할 것이다. 됐습니까? 그래서 그녀가 뉴욕에 도착할 겁니다. She will arrive in New York at noon. 난 12시에. 그거 will이에요? 예. She will. will의 줄임말.
됐습니까? 네, 좋은 질문이었습니다. 오케이, 그 다음에 Can I borrow your English textbook? 내가 너의 영어 교과서를 뭐 할 수 있을까? I don't have it now. 그렇죠. 그러니까 여기 들어갈 말은 borrow 됐습니까? 그래서 다 같이 Can I borrow your English textbook? Can I borrow your English textbook? I don't have it now. I don't have it now. 빌릴 수 있을까? 난 지금 안 갖고 있다 라고 얘기하고 있고요. 오케이, 그 다음에 This book is too difficult for me. 이 책이 나한테 너무 딱 I can't understand it. 이해가 안 된다고 얘기하는 거죠. 다같이 This book is too difficult for me. This book is too difficult for me. I can't understand it. I can't understand it. 나는 이해할 수가 없다. 너무 어려워. Too difficult 해. 그 다음에 What time does the concert 뭐 B로 시작하는 거 해도 되고 뭐 begin, start 이런 거겠죠. 됐습니까? 그래서 몇 시에 What time 콘서트가 시작됩니까? Does the concert begin? 됐습니까? What time does the concert begin? What time does the concert start? 그 다음에 I can't my English book anywhere. 나는 어디에서도 나의 영어책을 그래서 뭐겠어요? I can't 그렇죠, 나같이 I can't find my English book anywhere. I can't find my English book anywhere. 어디에서도 찾을 수가 없다. Anywhere 어디에서도. 그 다음에 나는 하루에 7시간씩 뭐 할까요? 자겠죠. 나같이 I sleep 7 hours a day. I sleep 7 hours a day. 그래서 오케이, 이 대답 듣고 싶어. 오케이, 지민아 뭐라고 물을래? 오케이. 니들은 알아야지. 그렇죠. 오케이. 그래서 지인아, 이 대답 듣고 싶어. 뭐라고 부를래? 그다음에 누가 뭐 내가 선생님이 끊어있게 할 때 왜 맨날 누가 뭐 한다를 한꺼번에 한 덩어리로 취급하는지 아세요? 얘를 만져주면 묻는 말이 되니까. 그래, 나는 잔다를 너는 잔이로 바꿔주면 되잖아. 그럼 너는 잔이는 뭐예요? 얘 뜻이 뭐야? 자다지. 그러면 무슨 시고? 하다시고. 그럼 이 안에 뭐가 숨어있다가? 뭐가 숨어있다가 묻는 말을 만들거나 아니면 낫을 넣을 때 써먹지. 그래서 뭐라고 부르면 되겠어? 그렇죠. How many hours a day do you sleep? 하면 되겠죠. 됐습니까? 상대방이 하루에 몇 시간씩 자고 자는지 묻고 싶을 때 뭐라 그런다? How many hours a day do you sleep? How many hours a day do you sleep? 오케이. 그 다음에 계속해서 Can I help you? 됐습니까? 내가 널 좀 도와줄 수 있을까? Can I help you? 오케이. 그 다음에 I want to grow. 난 키 커지고 싶다죠. 됐습니까? 난 키 커지고 싶어. I want to grow tall. 됐습니까? 오케이, 누가 하는 말이야? 이수근이 하는 말이겠죠. 오케이, 이제 끝났죠, 이수근. 됐습니까? 네? 아니, 더 클 수 없다고. 됐습니까? 키 컸으면, 이래서, 아, 키 컸으면 여러분도 잘 모르죠. 찾아본 것도 해가지고. 어, 그런가요? 오케이, 그 다음에 Mow your hands with a soap. 당연히 Wash your hands with soap. 됐습니까? 손 씻어라. Wash your hands. 비누를 사용해서 With soap. 오케이, 그 다음에 They bought the pig's corn and They eat the pig's They feed. They feed. 아, 그렇죠. Feed라고 그랬어요? 이수구. 어, They feed the pig. 자, 여기 사용된 구조는 Feed A B입니다. Feed A, B. Feed A, B 하면 무슨 뜻이겠어요? B를 A에 주죠. A가 B를 먹이다. Feed A, B 한번. B를 A에 먹이다. 그렇죠. A에게 B를 먹이다. 자, 여러분들 이거 자꾸 하면은 누구 A가 이러는데요. 누구누구 가는 여기 있습니다. 알겠습니까? 하다시 앞에 누구누구 가, 누구누구는 이라고 하는 여러분들이 배운 뭐예요? 주어가 여기 있죠. 은는 이가는 여기 뒤에는 은는 이가를 붙일 일이 없어. A에게 B를 주다. 먹이로 주다. 됐습니까?
오케이. 그래서 그들이 돼지에게 매일마다 뭐를 주냐 하면 옥수수랑 쌀을 먹인답니다. 됐습니까? 다시 they feed the pigs corn and rice every day. They feed the pigs corn and rice every day. 헤이, 피기 광이시군요. 좋습니다. 오케이, 낙서하고 있나요? 오케이, 그 다음 계속해서 남자친구한테 편지 쓰고 있었어요? 아니요. 아닙니까? 헤이, I need time to... 나는 뭐 하기 위한 시간이 필요하다고 하는 것 같은데요. 뭐 할 시간이 필요한 걸까? 난 뭐 할 시간이 필요해? Think. 됐습니까? 난 생각 좀 해볼 시간이 필요하다. 됐습니까? 오케이. 그래서 뭐뭐 하다시 앞에 to가 붙었습니다. 뭐뭐 하는 건 뭐뭐 하기 위한 뭐뭐 하기 위하여 뭐뭐 하기 위한 뭐뭐 해서 중에 뭐뭐 하기 위한이 됐습니다. 생각할 시간, 생각하기 위한 시간. 난 생각 좀 해볼 시간이 필요해요. I need time to think. 됐습니까? I need time to think. 오케이. 나는 잘 시간이 좀 필요해. 난 잠이 부족해요. I need time to sleep. 하면 되겠죠. 오케이. 그 다음에 shoelaces가 뭘 것 같아? shoelaces. 신발끈이죠. 신발끈. 신발끈. 됐습니까? 나같이 I tied my shoelaces. I tied my shoelaces. tied는 tie의 과거형이겠죠. 나 신발끈을 묶었다고요. 그 다음에 I Christmas card to my friend. 나는 친구들에게 크리스마스 카드를 그렇죠 보낸다. 됐습니까? 다 같이 I send Christmas cards. I send Christmas card to my friends. Okay. 옛날에는 선생님 옛날 얘기하면 저 또 아저씨 또 꼰대 옛날 얘기한다. 아트박스 같은 데 가고 크리스마스 때 예쁜 크리스마스 카드 고르는 게 재미였는데. 진짜요? 예. 몰라요. 네, 골라서 친구들한테 보내줘. 아, 편지 쓰기 진짜 귀찮아요. 그 크리스마스 카드는 그래서 좋아요. 별말 안 써도 되거든. 네. 메리 크리스마스, 건강하게 잘 지내. 뭐, 네. 뭐 이런 거만 하면 되잖아. 그니까? 네. 요새는 그래도 팔긴 팔걸? 크리스마스 카드? 안 쓸 뿐이지. 아, 그렇군요. 그냥 카톡 하면 되지, 그치? 네. 그럼 뭐 알겠습니까? 오케이. 그러면 뭐 여러분들 요즘은 이제 크리스마스 카드 대신에 I send 카톡 메시지 to my friends on Christmas 하면 되겠죠. 크리스마스 때 친구들에게 카톡으로 카드를 보내는 세상이죠. 오케이. 오케이. 어우, 다 하셨습니까? 예, 네, 수고했습니다. 오늘은 무엇을 배웠나요? 네. 제가 말이에요? 네. 저요? 네. 식당 어디 있는지 묻고 그렇죠. 식당 어디든 애가 배가 엄청 고픈가 봐. 계속 식당 어딘지 묻더라고. 안녕히 가세요. 안녕히 가세요. 잘하고 와. 맨날 성적 내가 제보도 잘하는데. 오케이. 아, 없다. 제보도 잘하는데. 그 다음 여기서 살펴보겠습니다. 어디야? 실수. 오케이. 그래서 뭐 아니 8,000원대? 세라가 엄청 좋아해요. 세라 loves. 무엇을? Having slumber parties. Having slumber parties. 맞습니까? To have. 오, 우리 좋아. 여보니까. 오. 왜? 안녕하세요. 안녕하세요. 됐습니까? 오케이. 그래서 그녀가 초대한다. 그녀의 친구들을 she invites her friends. She invites her friends. 오케이. 왜란 질문에 대한 대답이에요. Where to sleep over at her house? To sleep over at her house. To sleep over at her house. 됐습니까? 다 같이 she invites her friends. She invites her friends. She invites her friends. To sleep over at her house. To sleep over at her house. To sleep over at her house. 오케이, 그 다음 계속해서 이것은 좋은 방법이에요. This is a good way. This is a good way. When good way인데 어떤 to hang out with her friends. To hang out with her friends. Or to celebrate a friend's birthday. Or to celebrate a friend's birthday. This is a good way to hang out with her friends. This is a good way to hang out with her friends or to celebrate
Or to celebrate. A friend's birthday. A friend's birthday. Or to celebrate a friend's birthday. 문장이 중요한 문장입니다. This is a good way to do. This is a good way to do. 뭐뭐 하기 위한 좋은 방법이다. This is a good way to hang out with her friends or to celebrate a friend's birthday. 오케이, 그래서 그들이 많은 재미있는 활동을 그들이 한다. They do what? A lot of fun activities. A lot of fun activities. 그래서 지민아, a lot of 뭐로 바꿔 쓸 수 있어? 네. 그렇죠. 활동들이니까 many activities죠. 많은 활동들. 오케이. 그다음 계속해서 그들은 싸웁니다. They fight. 어떻게? With their pillows. 이제 지금쯤이면 there하고는 제발 구분하세요. 됐습니까? 그들의 거기에 됐습니까? With their pillows. 그렇죠. 아! They fight. 그러면 막 싸우면서 이제 네가 먼저 더 세게 때렸잖아요. 이거. 초딩처럼 싸우죠. Okay. With their pillows. 안 해봤습니까? 하다가 일부렀어요. 그래서 이제 선생님 와가지고 막 당황하고 기억 많았어요. 와우, 재밌었겠다. 됐습니까? 그 다음 계속해서 They sing songs. 아, 수학여행 가면 재밌겠다. 오케이. 그래서 그들은 몇 편의 영화를 본다. 요거 그거야. 두 단어로 돼 있는 거. 그래서 they watch a few movies. They watch a few movies. 다시 they watch a few movies. They watch a few movies. And eat. And eat some ice cream. And eat some ice cream. 오케이, 다음 문장. 그래서 누가 뭐뭐 하다를 누가 뭐뭐 한 다음에 만드는 거죠. 그들이 이 모든 활동들을 하다. They do all these activities. 앞에 뭘 붙이죠. 그래서 After they do all these activities. Okay, they fall asleep. 뭐라고요? They fall asleep in each other's arms. They fall asleep in each other's arms. Okay, 그런 것들이었었고요. 그 다음에 일은 뭐 나중에 하겠습니다. 진도를 나가려니까 시간이 모자라긴 한데 그래 정도 합시다. 오케이. 자, 그래서 조사해오기 했던 것들. 오케이. 그래서 고개 흔드는 사람 제일 많이 시켜야지. 왜? 지인이 막 지금 조사해왔는 것들 맞는지 아닌지 막 궁금해 죽겠지, 그치? 어? 빨리 배우고 싶지, 그치? 다 틀렸습니까? 뭐 틀릴 수도 있는 거고 뭐 맞을 수도 있는 거지. 뭐 선생님이 뭐 이거는 이거니까 외워 이렇게 하는 것보다 여러분들이 이렇게 생각하는 게 더 낫지 않을까요? 아닌가요? 오케이. 그래서 일단 다 같이 일단 한번 읽겠습니다. According to an old story. According to an old story. Swans sing only once in their lives. Swans sing only once in their lives. A swan song is more beautiful. A swan song is more beautiful than any other bird song. Than any other bird song. Stories say. That swans work really hard. To sing a beautiful song. When they finish singing. They get too tired. Soon after. They fall down and die. Okay, 그래서 지민아, 얘는 왜 leaves가 아니고 왜 lives라고 할 것 같은데? 뭐 풀었다. 그렇죠. 딱 밤. 하나 더 있으면 딱 밤. 왜? Lives가 아니고 Lives예요? 시 달라지고 Lives가 생생한이라는 뜻이 Lives가 생생한이라는 뜻이라서 그렇더라. 오케이. 그 다음에 또 지인 생각 Lives가 뭐
오케이. 그래서 이거 울프 늑대죠. 네. 그렇죠. 늑대니까 이름 치고 셀 수 있죠. 한 마리 두 마리. 네. 그럼 여러 마리일 때 뭐라 그래요? 울프즈라고 그러죠. 그렇죠. 그렇습니까? 그 다음에 이건 라이프죠. 네. 그렇죠. 인생이란 뜻이죠. 삶이란 뜻이죠. 그러면 얘도 이렇게 되겠죠. 그렇죠. 얘가 life인데, 자, 이거 단수고 이게 복수죠. 이게 단수고 복수란 말이야. 한 평생이라 뜻이란 말, life. 됐습니까? 근데 여기에 swan이야, swans야. 여기에 it야, there야. 그러니까 여기에 뭐가 못 오고, life. 여기에 얘 복수고 얘 복수죠. 그러니까 얘의 무슨 형이 와야 돼? life의 복수형이 와야 되겠죠. 그러니까 life의 복수형이라서 lives란 말이야. 알겠습니까? 자, 이런 단어도 있습니다. 이거 뭐라고 읽고 무슨 뜻이야? 이거 live고 얘가 살다죠. 그렇죠? 근데 그는 산다 할 때 뭐라고 그래야 돼? He lives 하죠. 자, 그러면 여기에 대한 답은 얘가 살다의 3인칭 단수형이 아니기 때문에 살다의 3인칭 단수형이 아니고 life의 무슨 형이라서 life의 복수형인데 life 할 때 I가 무슨 소리 나요? I 소리 나니까 얘도 lives 해야지 얘는 lives가 되지 않을까? 얘랑 생긴 게 똑같죠? 근데 얘는 동사 속에 뭐가 들어간 거고 동사 속에 does가 들어간 거고 얘는 life의 복수형이란 말이에요. 됐습니까? 그러니까 in their lives가 그들의 삶에서 이 말이에요. 그들의 삶에서 그들의 한 평생에서 그들의 살다에서가 아니고요. life의 복수형이기 때문에 lives가 된다라는 거. 됐습니까? 오케이. 다음번에 물어봐도 아마 모를 거예요. 복잡해서. 그렇죠? 다음번에 또 물어봐야지. 이것도 뭐라고 생각하는지 보자. 됐습니까? 오케이. 그 다음에 계속해서 지인아, 대세에 대한 얘기 좀 해주세요. 겁 만드는 데 그럼 겉 만드는 데의 특징은 that 뒤가 어떻다는 특징이 있나요? that 완벽하다. 그래서 완벽한 문장이다. 됐습니까? 맞죠? 이거 완벽한 문장을 겉 만드는 데시죠. Swans really work hard to sing a beautiful song 한다라 는 것을 여러 가지 이야기들이 말해주고 있다. 무엇을 말해주니? Swans work really hard to sing a beautiful song 한다라 는 것. 완벽한 문장을 겉 만들고 있고요. 그 다음에 지민아, hard의 뜻이 여러 개가 있었는데 뭐가 있더나? 단단한도 있고 그 다음에 또? 어려운도 있고 또? 곤란한. 그거는 자 이런 숙제가 나가면 여러분들이 어떻게 찾아오는지 너무 눈에 선하게 보여요. 어떻게 찾아오냐면 카드를 이렇게 찾겠죠? 뭐 스마트폰으로. 그렇죠? 그러면 이렇게 딱 보고 끝나겠죠. 그렇죠? 여기 있는 거 세 개 따라락 쓰면 끝나나요? 아, 단단한, 어려운, 곤란한. 딱 순서대로네요. 자, 근데 내가 얘기하고 싶은 건 이거 전부 다 무슨 시로서의 뜻이야? 전부 다 어떤 시지? 근데 쭉 가다 보니까 무슨 시의 뜻도 있대요. 어찌 시도 된대죠. 그러니까 좀 공평하게 좀 나눠서 어떤 시도 찾아보고 어찌 시도 찾아보고 됐습니까? 네. 어찌 시로서 어찌 열심히 네. study hard 뭔 뜻이야 study hard 맞아 됐습니까? work hard 힘껏 일하다 열심히 일하다 이런 뜻도 있어요. Okay, work hard. 열심히 공부하다가 보이고 있죠. You must try harder. 너는 더 열심히 노력해 봐야 된다. 이런 문장도 보이고요. 자, 이런 그렇죠. 잘 찾아왔습니다. 뭐 잘못 찾아온 건 아니고요. 됐습니까? 자, 그렇다면 여기에서의 뜻은 여기에 전부 다 없죠. 그렇죠. 여기서는 무슨 뜻이에요? 열심히, 힘들게, 힘껏 이런 뜻이죠. 이건 여기서는 무슨 뜻이다? 열심히. 무슨 시야? 어찌시죠? 왜 어찌시가 와야 되냐면 여기 hard가
work라는 무슨 시를 꾸며줘야 돼? 하다시. 정말 열심히 일한다, 노력한다 이 뜻이군요. 열심히란 뜻으로 쓰였다. 오케이, 그 다음에 계속해서 승빈아, to sing 1, 2, 3, 4 중에 뭐디? 노래하는 것. 노래하는 것. 그럼 노래하는 것이란 말은 여기서부터 여기까지를 뭐로 바꿔 쓸 수 있다? 이 친구 뭐에 대한 대답이다? What에 대한 대답이다. 그래서 스완스가 work really 하는 안 되죠? 그렇죠? 저 백조들이 어찌 뭐 한다? 정말 열심히 일한다. 그래놓고 그것 이릅니까? 백조들은 정말 열심히 노력합니다. 그것. 그렇죠. 뭐뭐 하기 위하여. 뭐 안 틀렸네 뭐. 맞습니까? 그러니까 Swans work really hard. 백조들이 정말 열심히 노력합니다. 왜? To sing a beautiful song 하기 위하여. 그래서 아름다운 노래를 부르기 위하여 정말 열심히 일한다 라는 것을 여러가지 이야기 속에 나와 있습니다. 얘기해 줍니다. 그 다음에 계속해서 지인아 데이는 그렇죠. The swans 대신 왔죠. 복수니까 데이로 받았고요. 그 다음에 지민아 싱잉은 뭐뭐 하는 것. 그렇죠. When they finish. 그들이 뭐 했을 때? 끝마쳤을 때 노래하는 것을. 노래하는 중을 끝내는 건 아니죠. 노래하는 것을 끝내야 돼요. 노래하는 것. 그렇게 됐을 때 중학교 1학년 때 여러분들 뭐라고 배우냐? 예를 보고 뭐다? 동명사다. 뭐뭐 하다가 뭐뭐 하는 것 됐다. ing가 될 수 있는 건 동명사일 수도 있고 뭐일 수도 있다라고 하는데 현재 분사. 현재 분사가 비동사랑 같이 쓰면 현재 진행형이라고 하는 거예요. 뭐뭐 하는 중이다. 자, 이 말이 좀 어렵습니다. 그래서 하다시가 무슨 시된 거고 이거는 하다시가 이름 시된 거고요. 하다시가 무슨 시된 거냐면 이건 어떤 시된 거예요. 맞습니까? 노래 singing bird 한 번에 singing bird. singing bird는 뭔 뜻입니까? singing bird. 새가 귀엽다. Singing bird. 얘가 singing의 뜻이 노래하는 것도 되고 노래 노래하는 중이 노래하는 도 되잖아. 그럼 얘는 singing bird를 뭐겠어? 노래하는 중인 새. 노래하는 중인 새. 노래하는 새. 그러니까 얘는 지금 이 뜻일 때는 어떤 새를 만들고 있죠. 그렇죠? 그러면 singing room은 뭐예요? singing room. singing room은 room 방. singing room. 방인데 막 노래를 부르죠. 그렇죠? 그래서 얘, 여기 singing bird 할 때 singing은 무슨 시고, 어떤 시고, 얘는 무슨 시다, 얘는. 자, 노래방에 가면 막 방이 노래를 불러주죠. 어떤 방? 노래하는 방입니까? 아니죠. 노래하는 것을 위한 방인 거죠. singing room은 다르게, singing room은 어떻게도 할 수 있느냐. room for singing 하고 같죠. room for singing. 뭐 하는 것을 위한 room. 노래하는 것을 위한 room. 그러니까 얘는 똑같이 생겼죠. singing bird 할 때 singing이나 singing room 할 때 singing이나 똑같은데 얘는 어떤 새를 만들고 있고 얘는 뭐 하는 것을 위한 어떤 것. 오케이. 잠자는 고양이가 뭐예요? 잠자는 고양이. sleeping cat 하면 되겠죠. 그러면 뭐도 있냐면 sleeping bag도 있네. 잠자고 있는 가방이죠? 아니요. 그렇죠. 이거는 다른 표현 방식이 뭐다? Bag for sleeping. 뭐 하는 것을 위한 주머니? 잠자는 것을 위한 bag. 됐습니까? 얘는 어떤 고양이야, 얘는 그대로. 어떤 고양이, 자는 고양이. 이때 보고 이제 중학교 1학년 올라가면 여러분들 뭐라 그러는데 얘는 현재 분사야, 얘들아. 얘는 뭐야? 얘는 동명사야. 구분할 줄 알아야 됩니다. 왜냐하면 시험 문제에 자꾸 이런 게 나오거든요. 오케이, 어떤 글에 ing가 있었어. 그럼 거기다 이렇게 밑줄 닦거나 그리고 기억이라고 하든지 a라고 하든지 뭐라고 하겠죠. 그렇죠? 그래서 밑에 문제는 뭐겠어? 다음 중 밑줄 친 기억의 기억과 쓰임이 같은 걸 고르세요 해놓고 전부 뭐 있는 문장 다섯 개? ing가 들어있는 문장 다섯 개 보여준단 말이에요. 알겠습니까? 오케이. 그래서 여러분들 조사해온 것까지 봤네요. 오케이. 수고했습니다. 다시 젤이지. 아, 산 것 같아. 그러면.
그냥 파스 시간에. 지금 사실 나도 과정을 안 먹어. 안 먹어. 맞다. 나도 꿀 들어가서 안 먹어. 소피언은 원래 꿀 아니야? 안녕히 가세요. 가세요. 어이, 그래요? 왜? 그래? 근데. 근데. 열심히 하는데 아 오늘 데이트하는데 그래? 아 그래서 오늘 수업 먹었는데? 근데 아 에이 야 어 부모가 안 되는 거 보고 내가 되는 거 뭘 정신 나 또 뭐 때문에 탐나고 뭐 너 어 아휴
어? 뭘 몰고 가고 있다고? 아, 전번에 뭐, 그, 나갔던 사람들? 배신할 사람들? 와, 그치. 뭐, 많이 그런 거 봤잖아, 그 생각처럼. 뭐 그런 식으로 해도 뭐 또 딴 데로 또 쉽게 또 뭐 이게 구해지니까 또 큰겠지. 그렇고 거기 앞에 있고 30일날 정해야 지금. 오케이. 의자나 챙겨. 애들은 아이데이. 뭐 올라가면 될 것 같아. 상관없긴 한데. 뭐 그럴 수 있지. 알았어, 그래. 수고해요.
Thank you.